บิณฑบาตประจำวันพฤหัสบดีที่ 28 เดือนพฤศจิกายน 2567 อาตมาภาพ พร้อมคณะสงฆ์ขอบารมีหลวงพ่อพระเจ้าใหญ่แห่งองค์ศักดิ์สิทธิ์มงคล ได้ดลบันดาลให้อาจารย์วิโรจน์พร้อมด้วยครอบครัว ตระกูลเดชเชิญ ตระกูลวีรวัฒน์ ตระกูลสุธรรมวิจิตร ตระกูลประสาทศักดิ์ทุกท่าน ขอให้มีบารมีแข็งแรง อยู่เย็นเป็นสุข มีความสุขความเจริญ เจริญด้วยบารมี เจริญด้วยโภคสมบัติทรัพย์สินเงินทอง อายุ วรรณะ สุขะ พละ ทุกทิศาราศีการทุกเมื่อเทอญ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Vivajjan